Rương, chấm nón snai, khó vầy, phía tì pì. App America P, tầm nét rộp mơn mong chú mươi nằm lại bị xé nạc nông app America P, thuốc cao đất chân chân để ớt cất khai một phẩy trăm khát nông. Rồi tầm nét là một bình chất ách vừa cặp đốt bình bàn, anh nhìn sợi lời nít bàn. Ta ta ta, phía mùi á, bán cần lòng phát tâm bán bán phóng, phía bí á, có rộng cực rùm màu bán to tiết. Anh chẳng, chăm ấy tiết, bà mà đòi anh chẳng hào á, mới cầm lên móng tới, chọn đường thảo đóng á, bán chọp cho được ớt nó. Ây dạc, đồng chết, rớt vầy, hãy bị nạ cái khó mà nâng. Alo? Alo, có nhóm đếch khó bí, bí tế rớt tự công làm ở sân mình nâng á. Cứ thả là tập hợp bán chân màu hơi. Ở con trái nó chẳng phụ cả chọc phụ cả nó không tiết ra bọc nhóm. Bọn tay tiết ra bọc nhóm á, cứ tất cả rớt tự công làm đầy lọ mà nẹ xâm rạp đặc con dạy nhóm tới riêng. Chẳng hơi chẳng phụ là tập hợp bọc ổn. Cứ thả xông chô rùm. Ôi, hãy xông chô rùm dạy tư. Mày cầm mình dây mò lươn mau. Ôi, bà hỏng của đá lời chô rùm ấy tư, chô rùm ấy tư. Xông chô rùm sao sẽ chẳng phụ bọn bọc phong. À, thả mấy thả lẹ. Ôi, cho bà thay lại bà cách khó mà rộng ngọp xây tế. Bà này chẳng không, chẳng mơ, khi nhóm thua ở cửa xa rồi bà lọc ai nhá. Sẽ rai krai nè bê đàm bán cho rơ, khi nhóm chỉ nè bạc bò nu. Tại chụp dân mơ, bà khi nhóm thay lại anh chẳng ngất cho. Pì nà kê chỉ nè chọp bênh nu. Hả, thà mách khi nhóm chọp hay. Ôi, bà thâu hay, khi nhóm chọp hay, khi nhóm chọp hay, chọp hay, chọp hay. Nè tra ơi, bông chọp hay. Nè tra, mai, mai khi nhóm chọp hay mai. Khi nhóm chọp sắp phí rồi, con lan hay mai. Khi nhóm chọp hay mai, khi nhóm chọp hay mai. Khi nhóm chọp hay mai, khi nhóm chọp cứ chôn mà thưa ca nó không thay sai tại mà đong mò hơi chấm bùa hà hộp cho cứ cứ nhom bắt đầu lại bảy bèl hơi cả lại sạn nơi nó không tiếc nhom tại mà đong dùng miếng sao bắt tụm mũi đai sầm rập ôn pro na ôi bát ở con trăn na ở con trăn na lục pro ở con bật men ôi chỉ được liền chăng na hơi mai khi nhom chọp mai khi nhom ban để nơi chân để trai mai ha hay năng cồn mà nếu đã bị mà cả nô mấy cái game mình rơi bay chơi rơi vô con anh tao vinh nu khi nhom có đăng đai mai cứ thả pe sầm phiền luôn á khi nhom còn tan giấy ta một vài đại bệ đồ bọc nhom kết tập nô chỉ biết say cứ đừng bạc khai cái ban su bạc khai khi nhom hơi cả sắp tạm miếng sầm nuối su và to và tiệt mà nước sao thật khi nhom chỉ nẹt chọp sao bằng vượt nâng bằng shit đấy su tạm miếng sầm nuối chanh đỏ pe khi nhom vĩnh su hai su tiệt su hai hay cho phụ ono bị sai từ trong mà bạc khai bao màn đài bằng shit đấy quạt sầm phiền môn kê quạt xong mà pon trang đôi đà la hay bằng vượt với nhá quạt xong kê mà pon bốn rơi cay thao chi bằng shit tỉnh trong hay cho con ai vinh nu khi nhóm xong kê ta một hơi mớn nhưng mà chẳng bàn về chọp nâng nghe khó khăn nè tạch ai lục bè ơi mày tê thưa ta phải đâu rõ bọc con anh tê tại mày xong bà đam nà cồn bê tật đó là không được thưa ai con kê bà đẹp đà nà bù con kê nơi khám anh khăn nà tu bây chỉ con nú á chỉ nê tra bật mên tại kê cả mân bà có ta chỉ cú bà đẹp bọc con nà khăn nông chết nì đài chẳng hỏi cũng thưa ai lửa lùa rừng con nàng dây ai chùm lai tại căn kê ai sao nà bà kê đăng kê đăng chanh với mình ai tê tại mày khai ta kê chắp con nhọt cục tê ไม่ก็มาทำไอ้นะยิ่งเฟื่อแบบนี้ก็ปลุกแต่ขยงมันจังในจิตในตราจังเคยปีศาจได้สกปรกในตราแต่ปนโนให้จีบเซนัวคือจังกาปีในตรามันเอาในตราตะจุบหรือมันหลอดโดยกาปีโลกไม่พูมาเฟื่อบาปกาปีจิตมุนเลยจังไม่ยิ่งเตรียมจังไปวันสันนะให้ขยงมาไปจิตระสนาในหนังตีไรไม่ในตาไอ้จังไปหยาบหยาบพองนะจังขยงมาสามเลยไม่บันยิ่งหยบนะปลุกแต่ยังในตะกินขณีเต้จังขยงตะแกนน้าไม่เตรียมจังกาไอ้สันตะเรียบจำจอมันดังถามมาแต่ดำเอ้ยสังคมตามันมีเรื่องไอ้แก่ลานจมพูก็ขยมแต่จ่อลูซไอ้หลังไปเวลิทฝึกการบอดดำก็บ้านหมอกดอลลงมาจ้าลักไส้ไปได้ดอกบักขยมมาบ้านหมอกดอลให้จงมาบ้างจงมาขนมเมาไหนอมเอ็นอมเอ็นไรนั่งจุ่มรีบสู้ลงมาจ้าลูกไส้ขยมหมอกดอลเลยให้ส่งประเจมวยตีนะขยมเหม็นไปได้กดขังในเต้ส่งในตั้งปีกุมโยจะลำไอ้แน่โอ้ยไปยับตาจมตองเราแต่เองต้องกับลิฟต์เองบ้านสาก่อนนี่ไว้ขยมดังไงมีกระจับนั่งไปตั้งจังเคยปล้องบ้านเต้มาในนั่งอ่ะประหยัดเวียนใต้โอ้นี่มาจันปลายตาโซลิกาก้นใส่มาในมาก้นปอดดำมาดันให้นี่เรียบจังคลุนให้เนื้อก้นจ้ามาเรียบจังคลุนให้ตาตาปองฮะนีตราตีบมพอดนะบ้องบ้ามาเนยจมุยโอนเฮ้ยโอ้อัดเด้ปูบ้ามาเนยจมุยเตะขมุยเฮ้ยสบายจะขลังนะขมุยอะคือปัจจิมินหมดเลยในตราการปัจจิมันขลังนะอดดอมอดดอมอ่ะอดดอม
hay cọp lực ấy nưng, ai chăm chun sôi cà tiền phong na, hơi sờ là riêng đã sôi cà riêng nuốt bắp bún khi nhom mắt thả ở đầm ấy nhá, scroll hơi chăm bắp chăm bắp lời tê, pe chun côn khi nhom tiền hơi nhá bắp chăm tân tê, cứ nơi chăm côn khi nhom nơi sờ là nưng hơi, lỡ đó côn khi nhom chơi một vinh cho, càng nghĩ bỏ ấy cứ mình tập bẩn nưng, hơi chăm pu càng nghĩ để trời chun khi nhom được cọp bắp bún khi nhom tân nào bắt tao xăm tiền ấy nưng á, anh nưng chăm mưa tam sập phim chạy sờ đây sân tê, sầm khăn bền ní cứ mình tập bẩn nưng sân tê, thưa tập bẩn nưng sân tê, ô ba lô mà cha lục sấy, khi nhom nưng chun nèโอ้อะไรแต่งยัยพลัดมือมองดอมมาห้างหายแต่อันจังเอาแต่ห้างสนานะบ้องบ้องแต่กรมพนประหยัดประหยายพองนะให้กลุ่มจีตาพลายแต่ได้นู่ไอเกตเฟอร์ให้จีตามพลายกราวแต่วิ่งใส่สเตียอันจังเอาแต่สนานะสลิก้ามาแต่สนานะแต่เรียนสบายจัดแน่แจ้แม่ตาโป้ยังจังตายสลายกับบัตรวิ่งอะไรไอปูเกย์กับบ้านน้องใบพลายคณีแต่ตามโกดายเรียงคลุนไตให้เลยน้องคณีจีเอาผิวเตียนจังมองเอาตกประดายในมวยซะไว้ให้จอนิงเองนะถือว่าใจดิไม่กระชับนี่ไม่กระมันตัดได้แต่ปวดมาต่อเตี้ยเต้มาหอบหนักน้ำตัวตะเกาะสาวยมมากันได้แก่หอบเตี้ยเต้ให้จำปรับตัดถึงทำไมเต้จับบาดได้สรุปให้บางลอยใจเตี๋ยฉลาดนั่งมีกับใบเนี่ยดาวเสียงเออคนฉลาดนั่งหลับเป้าแต่บางช่วงขยำมาสลาเรียนนะจังขยำชอบเรียนสันไฮนี่เอ๊ะแต่ชอบสันเด็ดแร่โซลิก้าแต่ขโมยคลีนเต้ขโมยยำไอ้ไฮเนื้อมาทำตอนยำเต้จำปูดตัดยำนะจังขโมยโจเรนจนนะบัสันจิขโมยมินปัญหาไอ้ยะฉับรถมารอปูนะปูเนจำหนังกองตินหนังกลอยสลานนะกลมเพลินะขโมยกลมเพลินะกลมเพลยะกลมอ้อยนันนากิทเฟอร์บักขโมยอ่ะซอนนะปูเนจำขโมยในกาปีขโมยในกลอยสลานนะกลมเพลินะขโมยปูเนจำขโมยนะในกลอยสลานนะกลมเพลินะขโมยจ้าลูกปูแต่กลอยสลานจ้านะจังขยำจังเนี่ยขยำตระปูนะจังขยำโจเรนให้นะจังขโมยโจเรนจนนะปูเตยให้นะปูในจำขโมยหนึ่งกลอยสลานนะคอมพลีทนะขโมยปูเตยกลอยสลานให้นะคอมพลีทเราปูนะจังปูเตยให้นะปูเตยเหม็นเตยนายโจเตียนเตยนะปูหนึ่งจำหนึ่งกลอยสลานนะจ้าปูแล้วปูนี่จำไรมาไรยัยได้กับพลายได้ไรโอ้สันสลากเก็บบัตรเฟียร์แล้วไว้โอ้ยตาไว้โซลิกากับบ้านเราโจตะขนมสลับบัตรเตยโอ้โอ้ยมาอินเจนมาติดให้เนี่ยเจ้ามาแน่บัดหมกบัดหมดอยู่ให้เนี่ยสักสบายอันนึงจ้าสักสบายครั้งหน้าบองเอ้ยให้ทั้งไงนั่งนักเคยไอ้มันจะบางห้างเลื่อมแล้วนั่งรอดดองได้จิ้มเหมือนใส่เลื่อมนักหนาในเต้มันเอาเลื่อนแบบมอยบาเลนจุนก่อนแต่เรียนให้นั่งเติบแต่เราบานแต่กองลามันเนี่ยทำไมทำไมนั่งแบบใบจุนก่อนแต่เรียนนั่งไงบักขมิ้นแต่กองลามันจังเต้ขยำหนังเอวีเราซิมตอนเกเต้บานจังเต้ไปถูกกำลังเยี่ยงได้นั่งไงโอ้หายตะเกียมีนลอยเนาะแต่ขยำคนแต่ปรับเตนาใจอาเรื่องแต่กองลานแต่กองไอ้นั่งไงประหยัดแต่แน่เรามาเหมยสระบวนพังประหยัดแต่ทั้งไงนามวยเกิดเฟอร์ซีก้นเยอะได้เหมือนดังครัวนะก้นใส่พองในเตาเตี้ยปุ๊บสมัยอะไรเยอะเมื่อหนุ่มใส่ดังตีปุ๊บอ่อนนั่งแต่งจังไอ้ออกกุญจันแต่ขยำประหยัดนามอยเอ้ยแต่เดชาแต่นักเคยถนัดจัดแค่หนังเคลียพองเต้ให้ขยำในกับสกอร์มาได้เกพองมาได้เกจัดต้มทั่วบนทั่วเตียนนะให้กองประกวดนั่งง่ายก็ประกอบเตี้ยได้ซาแต่จังให้แต่ขยำตกจัดนู่บ้านนายชมใหญ่เรื่องติดเตยนะมามาตามขยำมาจำขยำนายน้องประตพอทำไมละอปลาคลังนะมาในมานักขยำนายน้องเอ้ยลูกทั้งไงบันเต้เฮ้ยเฮ้ยไม่กี่ยูแม่นั่งไม่ก็มันตอนเจนมาติดจังก็ไม่เก็บเซ็งๆกับเจนมาอ่อยตาจงที่มีเรื่องไอ้กระลังตือนี่เลิกปีเนี่ยตีนะเฮ้ยในตรายในตราอุ้ยมันคาเต้แต่เราเมื่อสั้นจังแต่หน้านั่งโตขึ้นมาด้านไหนตาเนี่ยชอบจำหนังใครแล้วมังไงอ่ะขึ้นผู้อันเนี่ยมาซะฮะเฮ้ยไม่ก็มักสไลด์กระลังแล้วโตภายเรื่องไอ้แม่นโตโอ้ยในตระโอ้สโตรกาเอ้ยทำไมก็มันใจมาจมวยเกจมวยไอ้เตะขมุยไม่ก็ใจมาตามกระเราอย่างจังดังอัดตะปูบารมีขมุยคลั่งนะให้เจ้าบอกบัดขมุยเตะแต่ปูตัดอัศรายจมวยนังปามะขมุยไม่เตะให้นามวยปูก็มันจังบัดบังขมุยจิเลือกตีปีได้ปูขลาดคลั่งนะให้บัดจิเลือกตีปีไอ้เกปูขยำบัดยอดเตะเนี่ยคือก็ไม่ขมิ้นไอ้เตะตอนจังยืนตบเตี้ยนะก็มาปามะขมุยบารมีไอ้นะตายชอบสั่นหลบปูปูช่วยจังขยำได้กลายมวยบ้านอัดกลายนั่งกาไปมอนนะปามะก็ตายจะจงขยำตายเอาแต่ไปจังปีเรียนตายตั้งไปก่อนละวอลมาก่อนได้จงขยำตายซะปูจูจงขยำตายตายจะนับปูแน่นับปูแน่ตายกลายมวยเหรอมันไอ้เท่งจังก็จำปูจูนตายนะขโมยปรับพลายปูพองแน่ตาลานลานได้จังปูเกย์ตั้งปีเนี้ยกับบ้านชีลานเจนแต่เล่นในส่วนจุบามวยกันไหลอย่างสบายดีอมใส่
bị sao mai hà nữa ông hay chọi na các đám nuôi ông đi cùng bắt thằng Vita sờ la con không bay nuôi tiệt á anh nâng dậy đập mẹ này thằng còn mai tới còn mai tới nào tới tiệt với nó tao răng tao to tao mang món á bình đã gót đập món à đi voi mình trăng để tới sờ la tê vì tao nay chỉ mua nàng con nâng tiệt nuôi ha tao nay chỉ mua tiệt ừ holy shit sao hai mẹ ông hay vì tao nâng mấy tao ông mẹ ơi con nâng đang thả các đám anh chụp đây là bọn này tra ca bị chết muốn men hay cái ca ở việt pin đang men ông tại ca mạch man tao bật con tao bắp chân nè đi cầm thả cô cha man xí xài khất chay nè ông tại đi đôi chim bén khất chay thong mà đang thế ông bị trôi lẹ cả nè cắt đập ấy chào bơi à các đám mẹ các đám nè à phật ni hay ai nhá chặt mình mơ nghe con anh mẹ say kiện ni chặt thằng vi đầm lay kề mong nè cứ vi đặt nơi thưa chị tạ công lan ở tiền nâng nè pru tiền nâng ngay kể rơi tạ công lan ca bị thằng ngày môn ông chơi khoản nè pru bẹ đôi rồi bỏ đom mà ba mình chia tư hơi ông mà có ai kia thưa tam ca sầm ra chơi rồi bỏ kề tư tại ông chưa thảo đom mà kề mình thưa ấy đẹp đa tạ lơ con kề nụ tê bà tu chỉ con nua chi này tra và pon kề cả bị chết môn cả đau con rồi bỏ ông mà ông score cho bạn nè tha chả đắc con ông bẹp nè hay anh mà đâu vi thật say อ๋อ จัง เต้ เอ้ย คือខ្ញុំមករត់ហ្នឹងគឺចង់ណែនាំម៉ែម៉ាយម្នាក់ទៀតឲ្យវាស្គាល់ហ្នឹងណាលើកនេះមិនមែនកូន 14 ទេកូនតាពីរទេតែគ្រាន់តែទៅទៅលេងប្តីទីដល់5ហើយតែប៉ុណ្ណោះគេចង់បានប្តីទីដល់6ឲ្យជាប់នៅកងវងហ្នឹងណាគាត់តែចង់ណែនាំឲ្យអាក្តាមបានស្គាល់ហ្នឹងណាតែនោះវាទៅនោះបាត់ហើយបានហើយចេញពីផ្ទះអញភ្លាមទៅហើយនឹងអស់ពីម៉ែម៉ាយកូនបួនតណ្ដាប់ឥឡូវឡើងមកដល់ម៉ែម៉ាយប្តីប្រាំតណ្ដាប់ម្ដងទោះជាវានៅក៏អញមិនឲ្យកូនអញទៅស្គាល់ស្រីប្តីច្រើនអញ្ចឹងដែរទៅឆាប់ចាញ់ទៅចាញ់ឲ្យលឿនភ
ơi. Chấm nái ai ở đàm vinh. Đừng chọc nhau mà bố, đừng chọc nhau mà. Nhóm tạch mai nó tạch của Smart tặng nghe chạm nè. Solika ơi, chọc rốt tới khmui. Bà giặt đuôn nè, bùm chọc ai khmui mình là bùa rưu chư ấy tê. Ơ, chọc rốt tư. บ้านนายโซลิก้าปูฮอตคลังนะชบรถเตน่าแต่ปูรถติดนั่งจะบาดเจ็บแกงไว้โดนสลับชิมคานเต้เอ้ยฮอตคลังนะต่อไปยับเต็มเต้วินเตอร์ขมุยปามะขมุยบารอมบิขมุยสลับหายเนี่ยตีบอมพอดะลูกปูขมิ้นทั้งไงเจ้าขยงบานเต้ปลุกขยงปูกายหนูไอ้เฮ้ยตีนี่สลับสังคลังนะขยงมาผมใจทนซะเจ็บเป็นเส้นนะไปดาวันมาจมูกลูกปูกิการสบายเจ็ดติดขยงสลับตีนี่คลังนะมารบชนะไม่น่าจะตัดได้ไปเด็กขยมมาย้อนเมรินไอ้เนี่ยนายไปแต่บ้านมาดันตีนี่ฮาเนี่ยคือดังแต่ย้อนเมรินวิ่งมองโซลิก้าขมุยทอมเฮยมกระบอกขมุยอ่ะคือปัจจัยโดยในตราการเป็นเจียนมุนคลังนักแต่งสนามยนยิ้มแต่งการใหญ่ใดแต่งอัตจะรักในตราเคยเอาหนึ่งยิ้มแบบนี้คือเกิดครอนแต่เฮยสำหรับบองบําใบชนะมาได้บองบานรุ่นในครั้งเตะจมุยโอนตู้ใบจิตเป็นนี้ยิ้มมันตราชีไว้หนึ่งขี้ก็ได้แต่บองอ่ะคือปัจจิมีสิกได้สับคลังนะบองหนึ่งในจัดโอนมือไทยโอนหนึ่งตามกาปีโอนจินเน็ตลักโป้ลักโป้ดำแม่โป้ดำโป้ดำแม่ปูพลักไอ้นังไม่กระมังมักหย่อนนับในสันจังเนาะปูอัศรุคล้วนแมนตายปูตระทานอาซาสกปรกมันตักเต้นนะประหยัดไหลบาดบากลานักหย่อนบ่ตาเตี้ยเต้มันงี้เต้ตู้จีปูชื่อเงือบมันรุ่ยกระด้อยกระปูน่าจะตามมือไทยดาซาขโมยจินเน็ตได้เอาแต่ปัตย์แล้วมอมอยู่แบบปนอยู่ไอ้ให้ปู่ไอ้นังนู้กำนันเลี้ยวอยู่เป๊กโอ้ยโอ้ยโกปวงฮะขมุยขมุยโกปวงเมนจังจำแต่ตนะปูแต่ตนไอ้ยมเอาย้ำนะอดดามกับบ้านประหยัดสุรจันทร์รถตนไอ้เอาโซลิกาย้ำอย่างเลือนย้ำนะเราปูสมอมเนี่ยกระตือลือสกอปวงเพลียมาสุรแต่ตนไอ้ย้ำอย่างเลือนกูอ้อยสลังคลังแม่ไฮ้แต่สเพียบไอ้แต่สเพียบหายไอ้กับไอ้สร้างคลังมาแล้วนั่งขยมมาตีนิ่มใจทนซะบาดไอ้หนึ่งทนเตอร์บาดแต่สเพียบก็สะอาดให้โอนวิ่งนุกก็สะอาดโดยขณีดูเอ๊ะใส่สะอาดทำไมก็มันใหญ่โตบองจังนู่ใส่สะอาดแบบนี้จังอะให้ไอ้ก็มาโชว์ในกระดาษเวทแต่มันไอ้จังนู่มันคลายขมายใส่เตยนี่บาดทำมันโยนตัวเตะไอ้บองโชว์กลุ่มด้อยบองมันจังโชว์เตะได้กับบ้านได้บองบางครุบยางต่างอ่อนนึงเอ๊ะใส่สะอาดอ่ะยัยมามัดเมื่อยก็กำนันคลั่งมาแล้วเนี่ยเอ๊ะเอ๊ะไหนกำปักยำนะประหยัดใบหมอดไตเอ๊ะจังเตือนานึงนั่นนึงสันหายกับปุ่นตะควักเนี่ยพองแน่ไหนตาตะขมายป้าหนาชุดเล่นเพลิม
น่ะอะคมเมนจังไรโยให้ฉลยแม่ฮะให้ฉับได้สติกาพลิ้มเตอะอะชุดนี่ฮึพี่เยอะให้เจอหน้าจังไรโยให้อึให้งอกงอกเตอะให้ฉลยให้ฉลยให้จังไรโยให้ให้นึกอะเจให้นึกให้งอกเตอะให้มาปัสไอ้ให้ปัสสติกาไทให้ให้ปัสมวยอันเตอะไอ้ฮะอันนี้เว้ยอะกะจ๊ะอะจ๊ะไอ้งอกเตอะอึโอ้ยโอ้ยอะจังไรโยเนตราเนตราจับรถเลี้ยงเตอร์เนตราเนตราเนตราจับรถเลี้ยงเตอร์เนตราโอ้ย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 ไม่ก็ขยิมชึกมาคลั่งเลยโอ้ยโอ้ยฮึอักเมียนอย่างไรไอ้จังคลั่งใส่ไอ้ก็มาไอ้เคยมูดีอ่ะซะนะสุริกาสุริกาตาขมุนไอ้เต้มันเต้สุริกาตาขมุนขาดไอ้ออดมันไอ้ตะลกโปกรอนตะเรียนชื่อกบันแต่ปะนอจุลโปว่าอย่างไอ้เต้มันเต้ปูปูมีนชื่อตรังนาอ้อนให้วิตนาบาร์ไรให้ปูปูมีนการไอ้ออนปูไอ้เต้ตาตะวินเต้กับนายนังยูไปไอ้ใครไปเลิกคณีมาติดไอ้เต้จับมองยืงเอ้ตายจับสันมาปูปูเชียมทำไมเนาะโอ้ยมาเชียมทำไมจังเนาะวิวายจำทำไมปูเหม็นไอ้เต้ปวดชื่อตะนะมาไอ้ตะนะมาไอ้ขยมมันแต่งมาโอ้ยมาเชียมอ่ะโอ้ยให้นากระดาษเนาะไอ้ขยมมาไอ้ขยมจุดไอ้มาเมื่อไหร่เชียมเมื่อไหร่เชียมโอ้ยโยชื่อโอ้ยทั้งไอ้กลายผมจะตะเห็นไปนะปูจะให้แต่เลยปูบันไว้พิชเน่หายตาบ้านไอ้ก็มดที่ไอ้เข้มชุดไอ้ไหมโยชื่อนะโซลิก้าเต้นู่นได้ชื่อโซลิก้าก้อนจะเต้ตาให้ไม่กระสนสนาจะมึงอาจจะกองลานนู่นไปเลยขยี้ท้าให้ตาเตี้ยจุดมดจุดไอ้ขี้เตี้ยน้ออีเจ็ดตัดเฟอร์เตอร์รุ่ยน้อมวยแจมวยขมิ้นมีขมักในยืนเองติดสมองไงมาอันจะเอ็มไอ้เองดังที่โยมกับตกน้ำแต่ละไปล็อกจังไอ้ทั้งไงไฮเนี่ยมันตั้งขยะดำมันสลิกแก้วอัพแต่เป็นเตียนจังในกลางไงนังเงาสกาวชีไลกี่เรื่องตามังตีมวยแต่ไอ้ให้นี่มองดับปีให้ตั้งเคยมาเป็นเตียนจังป้าเวียแต่ละคนยังเมื่อแต่เราไม่ได้ไอ้การังเต๋กระจับป้าเยอะตุ้งซับไอ้ยังติดมือขอจะสลิกันเต๋จะแก้หรอกเปล่าโอ้ขอไอ้นู้มาดาลมอมไปได้เนสลิกาให้แต่มาปีน้ำนั่งไม่ขยุ่มมาแล้วทั้งไงนังนู้ดังอัดแต่กระจับในบาราปีไปได้สตาร์สลับตาไฮเนี่ยเฮ้ยมาดาลไฮไอ้ให้ถึงมอบปีนานั่งไม่เคยยุ่มเลยหรอกดั้มไอ้นำก็ขยมแต่แน่รอดั้มมอบเตะเลือนแน่ให้เจ้าไงนี่กับทั้งไงสบายมาเลยดังอาตักขยมมีก้อนเสียแต่มาแน่นั่งเต้บอมมีเรื่องไอ้การจะปูก้อนขยมมั้งแต่ขยมรับสายแบบมาไต่แม่ก็จะทายปวดทำไมแน่ก็มาเกิดมาไปก่อนเต้ไงนั่งจนเลือนเป๊กก้อนก็ไอ้คนจนแต่ไรซูนูเตะไต่แต่สมาครายยังเมียชุนนันนูวิมันยังย้อนจับไม่จับเชิงก้อนเนาะก็แต่บ้านปวดดั้มปนายวีเต้ก็ไม่ไปลุกลวนก้อนจีนั่งเต้ปวดดั้มปวดตบแต่แน่คนไอ้นั่งก่อนยังได้จะตะเลงซูนึงนะมอปีสมบูรณ์มนุษย์มันใส่ละอ่อนยังหายเติบปลาชุบนอนก้นเตินู่แต่โกนนี่เนื้อแต่เติร์ลโหดมองบ้านนั่นจะเรียบจังครุ่นยังใบยำตึกเตยหายดำและเงียดนั่งจำโยนลานเข้มตะเวือพองยำโยนลานสลิกาตะกรมหุ่นจังมองตะกรมหุ่นสนายนะปลาตะสนายก้นจ้าสักสบายตามพลายไปได้ไอ้ยะอุ้ยอะโลขยำจะเตยยัยอุ้ยอะโลจะไต้ให้ทำไมมาจะไต้เอ็มบักฮางนั่งขยมจำเราเหมือนไงใช่เนี่ยปรือสักทำไมผมมูสันปิดเซนุให้นาโมยขยมมีเรื่องมวยจังตาจะไต้เองพ้องมาลืมมาไหมอ๋อมีเรื่องจังปราบปะจังขยมตาเลยนะบายจังสลิกามาไต้ฮางให้นะกระชับเมื่อเรียบจำใบตะกันหนึ่งเองพ้องให้กุมซักจดตูซับเป๊กประยักขยมกับตะไคร้เองไต้ตราไปให้จ้าเนี่ยใส่ตั้งแต่เนียงแต่ปลักอายตั้งแม่กระจับเรียบจำใบจุนแต่เนียงให้ไปได้ไงจำเป็นเตือนอ่อนเรียบจำใบตามกราวินะงดตักจำอ่อนสันเติงไหมปู่เกย์กับบ้านใบพลักเนียแต่บรรทุกเรียงขลุ่นไตหลัวมุ้ยสันตุกร้อยหมอกปู่ดำปู่ดำขยมโซลิกานะปู่ดำปู่เกย์ให้แม่เต้ปู่ดำอ๋อโซลิกาเต้เหรอปู่ตอนเกย์เต้ขมุ้ยขมุ้ยโจมันนะตาขมุยเมงกาไอเหม็นขมุยจังตะนาจำปูจุนเตอร์น่ะเติบซาเหม็นขมุยเต้คือขยมโยธนามาอ้อยปูคลานังนะปูเคยการไปทางไอ้มันปูเชียนทำมันจะรันเป๊กปูเล็กทำนังเตอร์นะเวจูกับไม้โฮเชียมเตี้ยให้เวียนเฟย์ฉับซานะนี่ขมุยบารอมปีปูเหม็นตรายายคือขยมบารอมปีปูนังนะปูบับปูมีปัญหาไอเต้ไม่นานแกบาลานจุกยันเตรียนเตี้ยเต้บักขยมจะบาลานพองนังจังปูสำราญเจ้านักยังจะจะกลายไอตาโซลิก้าปูปูไอเกตปูปูจังปรักขยมเรื่องไอเมนโอ้คือขมิ้นไอเต้ขมวยตะปุบเป็นจอหน้าโซลิก้ากับบ้านได้จังตะบัดเต้คือปูจังปรักตะขมวยคือชื่อบปูนบปูกาปิจิตมุนในตราดำใบโอนะตู้จิตรและบองจิบตีนะก็บองมันรีไรได้ดำใบสิกระไดสกระบอโอนะบองฟุบบางครบใบยางแตงอ้อ
bông nâng cao bì ôn, bông nâng mặt ơn nà mà nẹ thụ bắp ôn lời. Ô, mà đó là hai tay ní, chăm chồng ngọp hai. Ừ, hai cho mê rừng ấy tay, mà bán chìa bình nhập hai cái nhỏ bác hàng lương bà mình chăng à môi. À, cứ chậm mà bỏ mô xăm bì xe nâng nè. Tại môn nâng chỗ đó rừng tay nhảy văn á, nhóm chăng bắp trẻ tay anh tách nâng nè. Cứ miên rừng mùi nè. Cứ rừng tiện tông cho mùi nâng con trẻ tay anh nhé, nâng tạc con nam mà nẹ nữa. Hế, thà mất, rừng con nhóm cho mùi nâng tạc con lan. Nè rí mọt đại mà nẹ nụ, cậu bán chì dìm chặn chọt mà đại rồi bỏ số lì ca là nhóm mọt xe ta mà vấy đèn đi bàn mờ khờn. Lù giúp là... Số lì ca! Số lì ca con! Số lì ca! Bác về mạng chồn tình mặt con! Ừ, hay hay, mẹ ta mi được ai nâng. Mà đọc tìm toàn tay rồi con phim mong ấy. Mà tình kỳ đòi con mến. Ta nìm toàn đang ngay cuộc nào con nè. Rư môi con mẹ. Sẽ mọt xanh tay. Ta còn ai rõ thằng ngày nâng á. Ta chỉ xảy dùm mũi nào đâm. Nì dây bạc mạ tam trăng má mạng khăn thế. Con mi được ai được có hả mẹ. Con nâng con không nên tình nào ai nâng khăn nên lập bình y tế. Tôi chỉ có chỉ tình con làng con bật mến. Ta có chỉ mà nụ cha. Chẳng hai con ta có rộp cột đôi mà nụ cha cha tu tay anh chăng. Ta mẹ mẹ bà nhà hai mến tế. Mà chẳng chỉ mạng mơ ta đi chùm lại khăn mà lấy. Bà cắt ở thả con nó không biết tầm nông sẽ dùm mũi nọ đám cái bì thả con nát đại bòm ra mà chê. Bà cắt nát mẹ, mày có mạng xưa con chăng. Này mạng mà tao chết con được ngay mên tê. Không biết ai tê. Mạng con ta mà sao sẽ nọc chết ta bằng nó. Chăng mạng tao với nhai. Tay chụp sân. Khá mùi xô lì cá. Bà mang thằng ai tê ta, mình kêu mà mơ con hai. Con ta liệp trăm rạc bì ở lõ đang nấy. Bà rô cổ xa rạc bà kê, có bông khá buộc lăng nát. Tay mẹ con toàn chăng. Rừng mơ con ấy, mình lại con giả lạnh hai. Không biết tê mẹ tay con. Bà không biết lõ hai. Chăng mạng tao bật tục với nhai. Còn tại lướt bạc nụ hỏi, ổn đám có bán xưa rồi chỗ tao không bật tục rạc bà kê dàng lươn. Tha mất, sao lại ca mình kê cho mà mơ. Mình ai tê, bà ơi kê cho mà mơ nu. Sao lại ca nàng ta riêng ca cho mỗi kê chứ mình khan tê. Mình bàn tê, dàng na. Còn sao lại ca ta lại đang bị ca bất ca bị chết môn thả niên chi bà bốn đã bỏ khá nhầm đây. Khá nhầm tư tập rạp niên. Hay bè nu á, sao lại ca nàng ai chăm nu bị môn bàn hơi. Mình ai sao lại ca riêng ca cho mỗi nẹp sách bàn tê. Lù sách là lộc bưu hai đứa bạn gì lộc bưu nó khi mặc lạnh tiệt hai khi nhầm lên trang mặc lạnh này hai mấy đứa cặn lang cặp bên mà săn mình hai đứa trang riêng mình đăng tên nè trang gì tập tèo anh tên nè ta hôm mong tiệt đang mặc thấy áo đi cặp bên mà săn mình trang anh chụp sân ở Solika cứ tha bu lộc bưu ta bu mấy đứa ai trang bạc nhầm mente bàn chạy tang dậy ai anh trang nô nên lộc bưu vậy bạn mấy nhồi đang bay hai nè mấy đứa ai lộc bưu ai bạc nhầm bàn nè cứ tha Solika tam bật tư khmui cứ chi bà bôn bu ca bị chít môn hơi bu mặt phơ ca nó không tẹt khmui ní cứ đầm bay ban nơi chết khmui tẹt bẩn nó cướp giang cứ bu thưa đầm bay khmui tẹt mẹ cốt cùng liệt ca cho mình nẹp say ai na lộc bưu nay lộc bưu vậy bị say nắng bưu trong mềm lòng ai mà lấy khnhom nắng mình đâu hạc ra thế Solika đã bu bộ sai sân á bu khmui mềm lòng cả lời khmui tê bà này, khi nhầm mà nâng xe mạng tập bố á, hình này dây phía xa của bà mẹ mình mà càng khi nhầm xót. Tạm bật tay càng sáng xa được bà mạng khi nhầm tình lớp bố á, cả đôi chỉ càng bật mình. Khi nhầm xót bố khả năng nế. Solika, Solika, Netra. Nụ, bên này á, Solika khăn đạch bà đại cả tôi hơi, thơ mấy tư, tên luôn kê phim tư. Chắc nâng thả nơi bên này Solika khăn bà mình hơi á, tôi nè tầm mơ rồi bà bố kê nàng chạp đám lọ có cho mùi khí được coi dàng ná. Rưu mùi cỏ đóng thật đánh chanh bị tiền nụ. Bạn chẳng mến á, Solika mình bàn tên đẹp xây hơi vậy. Chẳng chẳng nâng thả sạch rưu mạnh tốt bằng tay dàng ná tư. Đôi chân này xùm rôn chạm tu sân áp hiếp bằng tỏ tiệt, xóm ọc cun. អបអរមរកាពីមានការបញ្ចុះតម្លៃទៅលើក្រុមមុខតំណែងទាំងអស់ចាប់ពី20%រហូតដល់50%រួមជាមួយនឹងការចាត់រង្វាន់ជាមួយនឹងលុយសុទ្ធរកសែនដុល្លារខ្សែកកពេជ្រម៉ូតូនិងទូរស័ព្ទអេស៊ីចានរង្វាន់ទៀតនឹងចាំឲ្យទៀតអ៊ីនស្តលលើនេះទាំងអស់គ្នា